ప్రియా హైదరాబాద్ వెళ్ళిపోతాండరా. ఎలా ఎలా నా ఊపిరాడదే ఇలా ఎలా మారింది నా కదే నిజం భరించరానిదే నువ్వే చలి నచంతలేనిదే క్షణములోని కృష్ణ నా కోసం వస్తాడు తాతయ్య. క్షణంలో సకలులన్నీ కోసి నిమిషమంత విషము నింపినట్టుందే ముక్కలైన గాజు పూలు పేర్చి నడువ పోగు దారిలాగా మార్చి అడుగు ముందు కయ్యమంటే ఎట్టాగే చాటున మైలురాల మాటున చేరలేని చోటున మారకే చిరువాన జల్లు నేనులే వాన విల్లు నువ్వులే నిన్ను చేరు దారిని చూపవే ధ్వంసమైన కలలు కుమ్మరించి రాలి పడిన పూలు పోగు చేసి కాలు కాలే స్వీకరించమంటావే రగులుతున్న అక్షరాలు కూర్చి గుండె మంట పాట చేసినావే కాలుతోంది కవిత కాగితం తనువే ఎలా ఎలా నా ఊపిరాడదే ఇలా ఎలా మారింది నా క్షణంలో సకలులన్నీ కోసి నిమిషమంత విషము నింపినట్టుందే రగులుతున్న అక్షరాలు కూర్చి గుండె మంట పాట చేసినావే కాలుతోంది కవిత కాగితం తనువే ఎలా ఎలా